당근 품은 가지전 해봤는데 와, 너무 맛있는데요? 먼저 가지를 도톰하게 썰어주고 가운데를 칼집 내주세요. 요렇게 얇게 썬 당근 끝을 자른 후 칼집 낸 가지 사이에 끼워주세요. 부침가루에 강황가루 넣고 골고루 묻혀주면 맛깔난 새우로 변신돼요. 계란에 소금 한 꼬집, 파슬리 넣고 계란물 입혀서 중약불로 노릇노릇 익혀주세요. 맛의 마무리는 양념장, 황설탕, 간장, 2배 식초, 레몬즙, 생수, 다진 마늘, 청양고추 넣으면 새콤달콤 칼칼한 양념장이 돼요. 기름맛 난 당근 품은 가지전은 비타민 A와 항산화 복탄전이에요. 오늘도 만남 포상 드세요.